హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం టాప్ క్వాలిటీ షిట్జు పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫీమేల్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. మేల్ పప్పీస్ అనేవి 1 పప్పీ, ఫీమేల్ పప్పీస్ అనేవి 1 పప్పీ అమ్మకానికైతే ఉన్నవి. ఏజ్ అనేది 45 days. ఈ పప్పీస్ అనేవి రష్యన్ ఇంపోర్టెడ్ లిస్బాన్ లైన్ షిట్జు పప్పీస్ అని చెప్పడం జరిగింది. అంతేకాకుండా ఈ పప్పీస్కి సంబంధించిన కేసీఐ పేపర్స్ అనేవి కూడా ప్రొవైడ్ చేస్తారు. వ్యాక్సినేషన్ అనేది కంప్లీట్ అయింది. ఇక పప్పీస్ ఉన్న లొకేషన్ అనేది జంగారెడ్డిగూడెం, ఆంధ్రప్రదేశ్. ఓనర్ నేమ్ అనేది నిఖిల్. ఈ పప్పీస్ అనేవి B2M పెట్ స్టోర్ నుండి తీసుకురావడం జరిగింది. ఇక ట్రాన్స్పోర్టేషన్ అనేది ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ యొక్క ప్రైస్ అనేది 50K అనగా 50,000. ఈ ప్రైజ్లో డిస్కౌంట్ అనేది ఏమీ లేదు. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్గా కాల్ చేయొద్దు అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీస్ కనుక మీకు నచ్చినట్లయితే వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. డైరెక్ట్గా ఓనర్కి కాల్ చేయండి, పప్పీస్ని తీసుకుని ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఎంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.